Hello everyone, welcome to Math Facilitator. So in this session we are going to learn Reflection of Light at Curved Surfaces chapter. So these are one short notes of this entire chapter and each and every concept is explained very clearly in these notes. So now let us get into the session. Basically mirrors are of two types, right? One which have plane surface and one which have curved surface. So these curved surface mirrors are called as spherical mirrors. And these spherical mirrors are further divided into two types, concave mirror and convex mirror. First, manam concave mirror ante ento chudam. So, to understand this, let us take an example. Let us take a round shape or sphere shaped mirror. Okay. Let us polish the inner side of this thin layer of this sphere mirror. Okay. So, ఈ లోపల మనం ఫుల్ పాలిష్ చేసేద్దాం సో దాట్ ఇట్స్ సర్ఫేస్ విల్ బి సో స్మూత్ ఓకే అండ్ ఆఫ్టర్ దాట్ వి విల్ అప్లై ది మెర్క్యూరీ ఆన్ టు ది ఔటర్ పార్ట్ ఆఫ్ దిస్ మిర్రర్ ఓకే వి విల్ అప్లై మెర్క్యూరీ ఆన్ టు ది ఔటర్ పార్ట్ ఆఫ్ ది మిర్రర్ సో ఇంతవరకు మనం అప్లై చేసిన తర్వాత ఇందులో నుంచి చిన్న పార్ట్ ని మనం కట్ చేసేద్దాం ఓకే వి విల్ సెపరేట్ ఎ స్మాల్ పార్ట్ ఫ్రమ్ దిస్ హోల్ స్పియర్ మిర్రర్ సో దెన్ హౌ వి విల్ గెట్ దట్ పార్ట్ It will look like this, right? Okay, if you make a ray fall onto this mirror, then adi oka side reflect avutundi kada inkoka ray pass chesi chuddam adi kuda same point lo meet avutundi so these two reflecting rays are meeting at a point inkoka ray ni pass cheddam this ray also meeting that point only so This mirror is also known as converging mirror. Okay, why? Because all the reflected rays are converging to a one point. Okay, so it is also called as converging mirror. Next, convex mirror గురించి చూద్దాం. Convex mirror గురించి చూద్దాం కూడా మనం same example ని తీసుకుందాం. Let us take a sphere. And now we will polish the outer part of this sphere. Okay, unlike this. We will polish the outer part of this sphere and we will apply the mercury inside of the sphere. Okay. Now we will cut a part from this mirror. Okay, same. ఒక part ని తీసుకుందాం. అప్పుడు మనకి ఈ mirror shape ఎలా ఉంటుంది? It will look like this, right? And whenever you pass a light ray onto this mirror, it will diverge. Okay. ఫస్ట్ రే పాస్ చేసాం అదేమైంది డైవర్జ్ అయిపోయింది అనేదర్ రే ఇటు సైడ్ డైవర్జ్ అయింది సో రిఫ్లెక్టింగ్ రేస్ అనేవి ఎక్కడ కూడా మీట్ అవ్వట్లేదు సో ఇన్ కాన్కేవ్ మిర్రర్ దే వర్ మీటింగ్ ఎట్ ఎ పాయింట్ బట్ ఇన్ కాన్వెక్స్ మిర్రర్ దే ఆర్ నాట్ మీటింగ్ దే ఆర్ డైవర్జింగ్ సో దిస్ కాన్వెక్స్ మిర్రర్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ డైవర్జింగ్ మిర్రర్ ఓకే సో నెక్స్ట్ This is the basic difference between concave and convex mirror. Okay. Next, we will identify what is pole, focus, and center of curvature in concave mirror. Okay. So this is concave mirror, right? So the middle point, the midpoint of this mirror is called as pole, and it is denoted by P. Next, every sphere has a center right every circle or sphere has a center so that center is belongs to this piece also right this is also a part of this whole sphere so this center belongs to this sphere also so this center we are denoting as center of curvature and you can also say that whenever a light ray is passing on to this mirror It will reflect back through the focus and whenever you draw a normal of this incident ray, it will meet the center of curvature. So, this is in case of one ray. Let us draw another ray which is falling on the mirror. So, same reflecting ray, focus ni touch avutundi and when you draw the normal ray of this ray, it will also meet at a point so ee normals anni oka point ki meet avutunnayi danni manam center of curvature ani antunnam okay so now coming to focus focus enti whenever a incident ray is falling on the mirror
రేస్ ఆర్ రిఫ్లెక్టెడ్ రైట్ ఆ రిఫ్లెక్ట్ అయిన రేస్ అన్ని ఒక్క పాయింట్ లో ఇంటర్సెక్ట్ అవుతున్నాయి ఆర్ ఎల్స్ యూ కెన్ ఆల్సో సే దాట్ ఒక్క పాయింట్ లోనే ఫోకస్ అవుతున్నాయి ఆ పాయింట్ ని మనం ఫోకస్ అంటున్నాం దాన్ని మనం దేంతో డినోట్ చేస్తున్నాం ఎస్ సో దిస్ ఇస్ అబౌట్ కాన్కేవ్ మిర్రర్ నెక్స్ట్ కాన్వెక్స్ మిర్రర్ కాన్వెక్స్ మిర్రర్ లో కూడా సేమ్ పోల్ అనేది మిర్రర్ లో మిడ్ పాయింట్ దాన్ని మనం పి తో డినోట్ చేస్తున్నాం నెక్స్ట్ సెంటర్ ఆఫ్ కర్వేచర్ ఇస్ ఆల్సో సేమ్ ఇది కూడా ఒక స్పియర్ లో పార్ట్ కాబట్టి ఇది ఇట్ విల్ ఆల్సో హ్యావ్ ఎ సెంటర్ సో సెంటర్ ఆఫ్ కర్వేచర్ ఓకే నెక్స్ట్ ఫోకస్ ఫోకస్ కి వచ్చే వరకు మనకి ఇక్కడ కాన్కేవ్ లో ఫోకస్ దగ్గర అన్ని రిఫ్లెక్టెడ్ రేస్ అనేవి మీట్ అవుతున్నాయి సో దే ఆర్ కమింగ్ టు ది ఫోకస్ ఓకే ఇక్కడ ఏమవుతుందంటే వెన్ ఎవర్ ఎ ఇన్సిడెంట్ రే ఫాలింగ్ ఆన్ దిస్ మిర్రర్ ఇట్ విల్ ఆబ్వియస్లీ డైవర్జ్ రైట్ సో దీన్ని బ్యాక్ సైడ్ మనం ఎక్స్టెండ్ చేస్తే మనకి ఇది ఎలా కనిపిస్తుందంటే ఎవ్రీ రే ఈస్ కమింగ్ అవుట్ ఆఫ్ దిస్ ఫోకస్ ఓకే ఎవ్రీ రే ఈస్ కమింగ్ అవుట్ ఆఫ్ దిస్ ఫోకస్ ఓకే దట్ పాయింట్ ఇస్ కాల్డ్ యాస్ ఫోకస్ సో దిస్ ఇస్ అబౌట్ కాన్కేవ్ అండ్ కాన్వెక్స్ మిర్రర్ హౌ టు లొకేట్ పోల్ సెంటర్ ఆఫ్ కర్వేచర్ అండ్ ఫోకస్ And a line which is drawn from center of curvature to the pole, this line is called as principal axis. Okay, principal axis. Okay. Next, the point of intersection of all normals drawn from the point of incidence to the mirror is known as center of curvature. So the center of curvature can be drawn by using a ray diagram. So this is a ray diagram, and as I said just now. The incident rays are falling on the mirror and if you draw the normals of this incident rays they are meeting at a particular point and that point is called as center of curvature okay next focal length of mirror is equal to the half of radius of curvature so indake nen cheppan meeku so consider this is part of a mirror so manaki idi center anukunnam so center nunchi any point on the mirror is called as రేడియస్ రైట్ ఇప్పుడు ఇది ఒక సర్కిల్ ఉంది ఈ సర్కిల్ నుంచి ఈ పాయింట్ కి మనం ఏమంటాం ఈ డిస్టెన్స్ ని రేడియస్ అంటాం అదే ఫుల్ ఉంటే డయామీటర్ అంటాం సో ఇఫ్ యు టేక్ ఫ్రమ్ సెంటర్ టు ఎనీ పాయింట్ ఆన్ ది సర్కిల్ దట్ ఇస్ కాల్డ్ యాజ్ రేడియస్ సేమ్ ఈ కేస్ లో కూడా పోల్ నుంచి సెంటర్ ఆఫ్ కర్వేచర్ డిస్టెన్స్ ని మనం ఏమనుకుంటున్నాం రేడియస్ ఆఫ్ కర్వేచర్ అండ్ వీఆర్ డినోటింగ్ ఇట్ యాజ్ ఆర్ ఓకే నెక్స్ట్ ఫోకస్ నుంచి పోల్ డిస్టెన్స్ ని మనం ఫోకల్ లెంత్ అని డినోట్ చేస్తున్నాం వీఆర్ డినోటింగ్ ఇట్ యాజ్ ఎఫ్ ఓకే సో ద డిస్టెన్స్ ఫ్రమ్ పోల్ టు ఫోకస్ ఇస్ ఫోకల్ లెంత్ అండ్ పోల్ టు సెంటర్ ఆఫ్ కర్వేచర్ ఇస్ రేడియస్ ఆఫ్ కర్వేచర్ అండ్ ఆబ్వియస్లీ ఫోకల్ లెంత్ ఇస్ హాఫ్ ఆఫ్ రేడియస్ ఆఫ్ కర్వేచర్ రైట్ ఇఫ్ ఫోకల్ లెంత్ ఎఫ్ రేడియస్ ఆఫ్ కర్వేచర్ ఆర్ then focal length of the mirror f equal to r by 2 right next if the radius of curvature of the mirror is 30 cm and then find the focal length of the mirror so here is a small problem to find the focal length of the mirror he have given us the radius of the mirror 30 cm right so firstly we have to write the given data right we have to write the given data he have given us radius 30 cm and just now we have read the formula focal length equal to r by 2 so 30 by 2 we will get 15 cm so this 15 cm is focal length of the mirror next the material required to find the nature of image formed when an object is placed at different places on the principal axis of a concave mirror and experimental procedure so now we are performing a experiment procedure to find what will be the image formed whenever we are changing the object positions on the principal axis okay so to do this experiment materials required are concave mirror with known focal length okay and a v stand we are using a v stand to keep the concave mirror next a screen is used to see the image formed okay next object or candle next meter scale so we are using these all materials to do this experiment
Next, there are two precautions. Adjust the screen without disturbing the incident and reflecting rays. So, while we are adjusting the screen, we have to be careful and we have to not disturb the incident and reflecting rays falling on it. Okay? Next, size of object adjusted must be as per the height of the lens placed on the B stand. So, the size of the object must be same as the height of the lens. Okay? Same in the sense, it should be as per of the lens placed. Okay? Next, procedure. Place the mirror on B stand. Place the object on principal axis at different places from the mirror. Okay, first we have to place the mirror on B stand. Next, we have to place the object on the principal axis at different places. It might be beyond center of curvature, at center of curvature, or between center of curvature and focus, or at focus, or between focus and pole. Okay, we can place this object at these places. Okay. Next, adjust the object to get a sharp image on the screen. So, we have to adjust the object so that we can get a sharp and clear image on the screen. Next, measure the object and image distances. Tabulate the values in the following table. Observe and mention the images are inverted or erected. So, we have to measure the object distance, image distance. So, what is object distance? So, to understand this, let us take this diagram. So, if we are placing an object here, suppose we are placing a candle here, okay? So, the distance of this candle from pole to this candle, that distance is called as object distance, okay? Object distance. And if we get an image here, consider we are getting an image here. So, this distance from the image to this pole, that distance is called as image distance, okay? So, this is object distance and image distance, and we have to measure the object distance and image distance in every case. Okay. Next, we have to observe if the image formed is diminished or magnified. So, diminished is nothing but it will be smaller in size than the original size of the object, and magnified in a sense it will be magnified, that is it will be enlarged than the original size of the object. Next, erected or inverted image. We have to find that if the image is erected or inverted image. Erected in the sense, it will be upright. That is, it will be upright as of the object. And inverted ante, it will be ulta. Ulta of that object. Okay. Upside down. Okay. So, ee experiment lo manam ivanni note cheskovali. So, object distance, image distance, magnified or diminished image, erected or inverted image. So, ee four manam indulo note chesukovali, and you will definitely find a difference between every case. Okay. Next, spherical mirrors, ray diagrams. So, rules to draw the ray diagrams of image by spherical mirrors. So, there are few rules to draw the ray diagrams of spherical mirrors. Let us see one by one. First one. All the rays that are parallel to the principal axis gets reflected such that they pass through the focal point of the mirror. Yes, ee point nenu meeku starting lone cheppanu. Why it is called as converging mirror ane dantlo nenu cheppanu ee point. Okay, so whenever a light ray is falling on this mirror, it will reflect back through this focus. If you draw another light ray, it will also reflect back through this focus only. Okay, so first rule aim on to not, all the rays that are parallel to the principal axis gets reflected such that they pass through the focal point of the mirror. So, all the parallel rays. So, ivanni parallel ga unnai kada mana principal axis ki, idi principal axis, right? So, ee principal axis ki ee incident rays anevi parallel ga unnai. So, ee parallel rays nunchi vache reflected rays anni manaki focus nunche pass avutayi. That is the first rule. Idi concave mirror case lo. Convex mirror case lo chuddam. Convex mirror case lo em avutundi, incident ray fall avutundi, adi diverge ayipothundi.
దాని నుంచి ఈ డైవర్జ్ అయిన రే నుంచి బ్యాక్ సైడ్ మనము ఎక్స్టెండ్ చేస్తే అది కూడా ఫోకస్ నుంచే పాస్ అవుతుంది రైట్ ఇఫ్ యూ పాస్ అనదర్ రే ఇట్ విల్ డైవర్జ్ అండ్ దిస్ డైవర్జింగ్ రే ఆల్సో మీట్స్ ఫోకస్ ఓకే సో దిస్ ఇస్ ఇన్ కేస్ ఆఫ్ కాన్వెక్స్ మిర్రర్ సో ఇట్ మైట్ బి కాన్కేవ్ ఆర్ కాన్వెక్స్ ఇట్ విల్ పాస్ ఫ్రమ్ ఫోకస్ ఓకే సో ఇన్ దిస్ వీ హ్యావ్ టూ స్పెషల్ రేస్ one is parallel ray and one ray which passes from C okay ee concept meeku next ostundi cheptanu second rule all the rays that passes through the focal point of mirror will travel parallel to the principal axis after reflection yes so whenever a ray passes from the focal point focal ఫోకస్ ఆ రే అనేది మనకు ప్యారలల్ గా రిఫ్లెక్ట్ అవుతుంది ఓకే యాజ్ షోన్ ఇన్ దిస్ డయాగ్రామ్ వెనెవర్ ఏ రే ఇస్ పాసింగ్ లైక్ దిస్ ఫ్రమ్ ఫోకస్ ఇట్ విల్ రిఫ్లెక్టెడ్ బ్యాక్ ప్యారలల్ టు ది ప్రిన్సిపల్ యాక్సిస్ రైట్ సో దిస్ ఇస్ వాట్ హీ ఈస్ సేయింగ్ ఆల్ ది రేస్ దట్ పాసెస్ త్రూ ది ఫోకల్ పాయింట్ ఆఫ్ ది మిర్రర్ విల్ ట్రావెల్ ప్యారలల్ టు ది ప్రిన్సిపల్ యాక్సిస్ ఆఫ్టర్ రిఫ్లెక్షన్ ఓకే సో ఇఫ్ యూ కన్సిడర్ అనదర్ రే విచ్ ఇస్ ఫాలింగ్ లైక్ దిస్ from the focus it will also reflect parallel to that okay next in case of convex mirror lo kuda same ee ray anedi pass avutundi kada ee ray anedi fall avutundi kada ee mirror meeda adi diverge ayipothundi aina tarvata manam em chesam backward than extend chesi adi focus nunchi pass avutundi ee focus nunchi pass aina ray reflect ay principal axis ki parallel lo రిఫ్లెక్ట్ అవుతుంది రైట్ ఓకే సో దిస్ ఇస్ ది సెకండ్ రూల్ కమింగ్ టు థర్డ్ రూల్ ఎ రే కమింగ్ ఫ్రమ్ ద టిప్ ఆఫ్ ది ఆబ్జెక్ట్ పాసింగ్ త్రూ ది సెంటర్ ఆఫ్ ది కర్వేచర్ టు మీట్ ది మిర్రర్ ఆఫ్టర్ రిఫ్లెక్షన్ ద రే రిట్రేసెస్ ఇట్స్ ఓన్ పాత్ రైట్ సో ఎప్పుడైతే మనకి ఒక రే సెంటర్ ఆఫ్ కర్వేచర్ నుంచి పాస్ అయ్యి మిర్రర్ మీదకి ఫాలో అవుతుందో ఆ రే దాని ఓన్ పాత్ ని రిట్రేస్ చేస్తుంది అంటే దీనికి సపరేట్ రిఫ్లెక్షన్ రే అనేది ఉందో సో అది దాని ఓన్ పాత్ లోనే రిఫ్లెక్ట్ అవుతుంది ఓకే సో మనకి మ్యాథ్స్ లో ఒక కాన్సెప్ట్ ఉంటుంది సో కన్సిడర్ దిస్ యాజ్ ఎ సర్కిల్ ఇఫ్ యూ హ్యావ్ ఎ టాంజెంట్ లైక్ దిస్ విచ్ ఇస్ టచింగ్ దిస్ సర్కిల్ ఓకే ఓకే సో దిస్ ఇస్ సెంటర్ and if you draw a normal so that normal will pass from the center of the curvature okay same concept ikkada kuda manam ippudu whenever we are taking a piece of the mirror manaki idi zoom chesthe manaki idi plane surface e ostundi kada so deeniki manam tangent geesinappudu idi malli normal ke this is like normal and this is the center of the sphere right so here the angle of reflection is equal to angle of incidence kabatti angle of reflection zero undi kabatti angle of incidence kuda zero untundi so there is no reflected ray ante ad own path ni trace chestundi okay next this is in case of concave mirror next convex mirror lo kuda same whenever a ray is falling like this if you extend backwards it is coming from the center of curvature so it will retrace its own path okay next a ray coming from the object passing through the principal axis to meet the mirror it will get reflected along the principal axis okay same ఎప్పుడైతే ఒక రే ప్రిన్సిపల్ యాక్సిస్ నుంచి పాస్ అవుతుందో అది సేమ్ అదే పాత్ లో మళ్ళీ రిఫ్లెక్ట్ అవుతుంది ఓకే సో ఇట్ ఈస్ సేమ్ ఫర్ కాన్కేవ్ మిర్రర్ అండ్ కాన్వెక్స్ మిర్రర్ ఓకే వెనెవర్ ఎ రే ఇస్ పాసింగ్ ఫ్రమ్ ది ప్రిన్సిపల్ యాక్సిస్ పాత్ ఇట్ విల్ రిట్రేస్ ఇట్స్ ఓన్ పాత్ నెక్స్ట్ సో దీస్ ఆర్ ది ఫోర్ రూల్స్ టు డ్రా ది రే డయాగ్రామ్స్ ఫర్ కాన్కేవ్ మిర్రర్ నెక్స్ట్ concave mirror characteristics of the image formed when the object is placed beyond C so concave mirror lo manam characteristics ni chuddam eppudaina manamu beyond C object ni pettam ankonde appudu manaki aa image anedi elanti characteristics untundo chuddam first we will see this ray diagram so
ఈ ఆబ్జెక్ట్ నుంచి ఒక రే అనేది ఫాలో అవుతుంది కదా మనకి మిర్రర్ మీద, అది మనకి రిఫ్లెక్ట్ బ్యాక్ అయ్యి ఫోకస్ నుంచి రిఫ్లెక్ట్ బ్యాక్ అయింది, రైట్. సో ఎప్పుడైనా సరే మనకు ఒక ఇమేజ్ కావాలనుకున్నప్పుడు వి రిక్వైర్ మినిమం 2 రేస్, ఓకే, దెన్ ఓన్లీ వి క్యాన్ సీ ఎ ఇమేజ్. సో 1 రే వి హావ్ టు. ఇప్పుడు మనం ఇంకొక రేని తీసుకుందాం, ఈ ఆబ్జెక్ట్ నుంచి ఇంకొక రే ఇటు సైడ్ ఈ మిర్రర్ మీద పడుతుంది, సో అది మళ్ళీ రిఫ్లెక్ట్ బ్యాక్ అవుతుంది పారలల్ టు ది ప్రిన్సిపల్ యాక్సిస్. సో ఈ 2 రేస్ ఒక పాయింట్ లో మీట్ అవుతున్నాయి, ఈ రిఫ్లెక్టింగ్ రే అండ్ ఈ రిఫ్లెక్టింగ్ రే, ఈ రెండు రిఫ్లెక్టింగ్ రేస్ ఒక పాయింట్ లో మీట్ అవుతున్నాయి, ఆ పాయింట్ దగ్గర మనకి ఇమేజ్ అనేది వస్తుంది ఈ ఆబ్జెక్ట్ కి. సో దిస్ ఈస్ వాట్ హీస్ సేయింగ్ ఇన్ దిస్ రే డయాగ్రామ్. ఇప్పుడు మనం ఈ ఇమేజ్ క్యారెక్టరిస్టిక్స్ ని చూద్దాం. ఫస్ట్ క్యారెక్టరిస్టిక్స్ ఇస్ ఇట్ ఈస్ ఇన్వర్టెడ్. ఎస్, ఫ్రమ్ ది ఇమేజ్ ఓన్లీ ఫ్రమ్ ది రే డయాగ్రామ్ ఓన్లీ యూ క్యాన్ సే దాట్ దిస్ ఇమేజ్ ఇస్ ఇన్వర్టెడ్. వై? ఇట్ ఈస్ అప్ సైడ్ డౌన్ ఆఫ్ ది ఆబ్జెక్ట్. నెక్స్ట్ ఎన్లార్జ్డ్ దెన్ ది ఆబ్జెక్ట్. సో ఈ ఇమేజ్ అనేది ఎలా ఉంది, ఇట్స్ సైజ్ ఇస్ ఎన్లార్జ్డ్ మోర్ దెన్ ది ఒరిజినల్ సైజ్ ఆఫ్ ది ఆబ్జెక్ట్. నెక్స్ట్ ఇట్ ఈస్ ఎ రియల్ ఇమేజ్. రియల్ ఇమేజ్ అంటే ఏంటి, విచ్ క్యాన్ బి సీన్ ఆన్ ది స్క్రీన్, ఓకే. సో వీ కెన్ సీ దిస్ ఇమేజ్ ఆన్ ది స్క్రీన్. నెక్స్ట్ ఫార్మ్డ్ బిట్వీన్ ఎఫ్ అండ్ సి, ఓకే. సో వెనెవర్ వీఆర్ ప్లేసింగ్ ఏ ఆబ్జెక్ట్ బియాండ్ సి, అంటే సి తర్వాత మనం ఎప్పుడైతే ఆబ్జెక్ట్ ని ప్లేస్ చేస్తున్నామో దాని ఇమేజ్ ఎక్కడ ఫామ్ అవుతుంది, మనకి ఫోకస్ అండ్ సెంటర్ ఆఫ్ కర్వేచర్ మిడిల్ లో మనకి ఈ ఇమేజ్ అనేది ఫామ్ అవుతుంది. సో దిస్ ఇస్ వన్ ఆఫ్ ద క్యారెక్టరిస్టిక్స్, ఓకే. సో దీస్ ఆర్ క్యారెక్టరిస్టిక్స్ వెన్ వీఆర్ ప్లేసింగ్ అన్ ఇమేజ్ బియాండ్ సి. నెక్స్ట్ మనం ఎట్ సి పెట్టినప్పుడు, సి మీద మనం ఆబ్జెక్ట్ పెట్టినప్పుడు మనకి ఆ ఇమేజ్ క్యారెక్టరిస్టిక్స్ ఎలా ఉంటాయో చూద్దాం. సో ఫస్ట్ లెట్ అస్ సీ ది రే డయాగ్రామ్, ఓకే. సో దిస్ ఇస్ ది రే డయాగ్రామ్. సో యాజ్ ఐ సెడ్, సి పాయింట్ మీద మనం ఆబ్జెక్ట్ ని పెట్టాం. సో ఈ ఆబ్జెక్ట్ నుంచి మనకు ఒక రే ఈ మిర్రర్ మీద పడింది, ఈ మిర్రర్ మీద పడ్డ రే నుంచి రిఫ్లెక్ట్ బ్యాక్ అయింది ఫోకస్ దగ్గర, అండ్ అనేదర్ రే తీసుకున్నాం, ఆ రే నుంచి కూడా రిఫ్లెక్ట్ బ్యాక్ అయింది ఒక రే. సో ఈ 2 రిఫ్లెక్టింగ్ రేస్ ఒక పాయింట్ దగ్గర మీట్ అయినాయి, ఆ పాయింట్ దగ్గర మనకి ఇమేజ్ అనేది వస్తుంది. సో ఈ ఇమేజ్ ఎలా ఉంది, సేమ్ సి పాయింట్ దగ్గరే ఫామ్ అయింది ఇమేజ్ అండ్ ఇన్వర్టెడ్ ఇమేజ్ ఉంది. సో లెట్ అస్ సీ ది క్యారెక్టరిస్టిక్స్. సో ఫస్ట్ క్యారెక్టరిస్టిక్స్ ఇస్ ఇట్ ఈస్ ఇన్వర్టెడ్, రైట్, ఇట్ ఈస్ ఇన్వర్టెడ్, అప్ సైడ్ డౌన్ ఉంది, ఒరిజినల్ ఆబ్జెక్ట్ కన్నా ఇది ఉల్టా ఉంది. నెక్స్ట్ సెకండ్, ఈక్వల్ టు ది సైజ్ ఆఫ్ ది ఆబ్జెక్ట్. ఎస్, ఆబ్జెక్ట్ సైజ్ ఎంత ఉందో ఇమేజ్ సైజ్ కూడా అంతే ఉంది, ఓకే. నెక్స్ట్ ఇట్ ఈస్ రియల్ ఇమేజ్. సో ఇట్ ఈస్ అ రియల్ ఇమేజ్, దట్ ఈస్ ఇట్ క్యాన్ బి సీన్ ఆన్ ది స్క్రీన్. నెక్స్ట్ ఫార్మ్డ్ ఎట్ సి, ఎస్, ఆబ్జెక్ట్ మనం సి మీద పెట్టాం అండ్ ఇమేజ్ ఆల్సో ఫార్మ్డ్ ఆన్ ది సి, ఓకే. సో దిస్ ఈస్ క్యారెక్టరిస్టిక్స్ వెన్ వీఆర్ పుట్టింగ్ ది ఆబ్జెక్ట్ ఆన్ ది సి. నెక్స్ట్ మనం ఇమేజ్ క్యారెక్టరిస్టిక్స్ చూద్దాం. ఎప్పుడైతే ఆబ్జెక్ట్ మనం ఫోకస్ అండ్ సెంటర్ ఆఫ్ కర్వేచర్ మిడిల్ లో పెడతామో, ఓకే. సో నౌ వీఆర్ ప్లేసింగ్ అన్ ఆబ్జెక్ట్ బిట్వీన్ ఫోకస్ అండ్ సెంటర్ ఆఫ్ కర్వేచర్. సో ఇక్కడ మనం ఆబ్జెక్ట్ ని పెట్టాం. సో ఈ ఆబ్జెక్ట్ నుంచి ఒక లైట్ రే మనకు మిర్రర్ మీద పడి అక్కడి నుంచి ఒక లైట్ రే రిఫ్లెక్ట్ బ్యాక్ అయింది. నెక్స్ట్ ఇంకొక లైట్ రే ని మళ్ళీ ఈ మిర్రర్ మీదకి పడింది, ఆ లైట్ రే కూడా రిఫ్లెక్ట్ అయింది. సో ఈ రిఫ్లెక్టెడ్ రేస్ ఒక పాయింట్ దగ్గర మీట్ అయినాయి, ఆ పాయింట్ దగ్గర మనకి ఇమేజ్ వస్తుంది, ఓకే. సో వేర్ వి ఆర్ గెటింగ్ ది ఇమేజ్, బియాండ్ ది సి, రైట్. ఫ్రమ్ ది రే డయాగ్రామ్ ఓన్లీ వి క్యాన్ డిటర్మైన్ ది క్యారెక్టరిస్టిక్స్, రైట్. వి ఆర్ గెటింగ్ ది ఇమేజ్ బియాండ్ ది సి, ఓకే. సో నౌ లెట్ అస్ సీ ది క్యారెక్టరిస్టిక్స్. ఫస్ట్ వన్ ఇట్ ఈస్ ఇన్వర్టెడ్, ఎస్, ఇట్ ఈస్ అప్ సైడ్ డౌన్, ఓకే, ఇట్ ఈస్ ఉల్టా ఆఫ్ దట్ ఆబ్జెక్ట్. Next, it is diminished. It is diminished in the sense it is smaller in size than the original length of the object. Next, it is real image. It is a real image in the sense it can be seen on the screen. Next, formed beyond the sea. Yes, image is formed beyond the sea. Next, we will see the characteristics whenever the object is placed at focus. Okay. So let us see the ray diagram. So we are placing an object
ఆన్ ది ఫోకస్. సో దిస్ ఈస్ ఏ ఆబ్జెక్ట్. సో ఫస్ట్ మనం ఈ ఆబ్జెక్ట్ నుంచి ఒక రే, ఒక లైట్ రే అనేది పాస్ అయింది మిర్రర్ మీదకి. సో అది రిఫ్లెక్ట్ బ్యాక్ అయింది ఫోకస్ నుంచి. ఎస్, అనదర్ రే ఈస్ రిఫ్లెక్టింగ్ బ్యాక్ ఫ్రమ్ ది సెంటర్ ఆఫ్ కర్వేచర్. సో ఈ టూ రిఫ్లెక్టెడ్ రేస్ మనకి ఎక్కడ మీట్ అవ్వట్లేదు ఇక్కడ. సో వి విల్ సీ వాట్ ఆర్ ది క్యారెక్టరిస్టిక్స్ ఆఫ్ దిస్ టైప్ ఆఫ్ ఇమేజ్. ఓకే, సో దేర్ ఇస్ నో మీటింగ్ పాయింట్ ఆఫ్ ది రిఫ్లెక్టింగ్ రేస్. సో టూ రిఫ్లెక్టింగ్ రేస్ ఆర్ ప్యారలల్ టు ఈచ్ అదర్. ఓకే, దే డు నాట్ ఇంటర్సెక్ట్ ఇఫ్ ఎక్స్టెండెడ్ ఐదర్ సైడ్స్. ఎస్, హౌ మచ్ వి ఎక్స్టెండ్ దే ఆర్ నాట్ ఇంటర్సెక్టింగ్. So we cannot say whether they are real or virtual image. So enta aa light rays ni enta ee reflected rays ni manam extend chesina aa two a point lo kuda meet avatledu. So avi meet avutane kada manaku oka image ane form avutundi. Then only we can determine that it is a real image or virtual image. Kani ikkada manaki ekkada meet avatledu kabatti manam determine cheyalekapothunnam adi virtual image aa real image aa. Next, but we say that the image is enlarged and formed at the infinite. Okay, but we can say that image form ayedi enlarged ante original object size kanna image size peddaga untundi and it will be formed at infinite. Okay, next manam eppudaithe p and f middle lo object pedte dani image characteristics ela untundo chuddam. So this is the ray diagram and we are placing a object between P and F. So this is the object. So as usual, oka ray fall ayindi, fall ayina ray nunchi reflect back ayindi, F nunchi pass ayindi a reflected ray. Next, inkoka ray center of curvature nunchi vachindi, ee rays kuda rendu meet avvatledu. So in order to see the image, we will extend these two reflecting rays backwards. Okay, ee two rays ni backwards ki extend cheddam. అప్పుడు మనకి ఈ టూ రేస్ అనేవి మీట్ అవుతున్నాయి ఒక పాయింట్ లో. ఆ పాయింట్ దగ్గర ఇప్పుడు మనకి ఏమవుతుంది, ఇమేజ్ అనేది ఫామ్ అవుతుంది. ఈ ఇమేజ్ ఎలా ఉంది, ఎన్లార్జ్డ్ ఉంది. ఎస్, ఆబ్జెక్ట్ కన్నా ఈ ఇమేజ్ ఎన్లార్జ్డ్ ఉంది, అంటే ఇట్ విల్ హ్యావ్ మోర్ బిగ్ సైజ్ దెన్ ది ఒరిజినల్ ఆబ్జెక్ట్ సైజ్. అండ్ ఇట్ ఈస్ ఫార్మ్డ్ బ్యాక్ సైడ్ ఆఫ్ ది, ఇప్పుడు మనకి ఇటు సైడ్ రాకుండా ఇటు సైడ్ వచ్చింది. సో ఇట్ ఈస్ ఫార్మ్డ్ హియర్. సో ఇట్ ఈస్ అ వర్చువల్ ఇమేజ్, దట్ ఈస్ ఇట్ కెనాట్ బి సీన్ ఆన్ ది స్క్రీన్. ఓకే, నౌ లెట్ us సీ ది క్యారెక్టరిస్టిక్స్. ఫస్ట్ వన్, ఎరెక్టెడ్. సో ఎస్, ఈ ఆబ్జెక్ట్ ఎలా అయితే పెట్టామో అలానే ఇది కూడా ఉంది, అప్రైటే ఉంది, ఉల్టా లేదు కదా. సో ఇట్ ఈస్ ఎరెక్టెడ్. సెకండ్, ఎన్లార్జ్డ్. ఎస్, ఇమేజ్ సైజ్ ఇస్ మోర్ దెన్ ది ఆబ్జెక్ట్ సైజ్. నెక్స్ట్, వర్చువల్ ఇమేజ్ ఫార్మ్. ఎస్, వర్చువల్ ఇమేజ్ అనేది ఫామ్ అయింది, ఎందుకంటే మనం దీన్ని ఎలా గీసాము, ఈ రిఫ్లెక్టింగ్ రేస్ ని బ్యాక్ సైడ్ ఎక్స్టెండ్ చేసుకొని గీసాం కాబట్టి ఇది వర్చువల్ ఇమేజ్. ఓకే, నెక్స్ట్, క్యారెక్టరిస్టిక్స్ ఆఫ్ ఇమేజ్ ఫార్మ్డ్ బై కాన్కేవ్ మిర్రర్ వెన్ అన్ ఆబ్జెక్ట్ ఇస్ ప్లేస్డ్ ఇన్ ఫ్రంట్ ఆఫ్ కాన్కేవ్ మిర్రర్. సో కాన్కేవ్ మిర్రర్ ఫ్రంట్ ఒక ఆబ్జెక్ట్ పెడితే మనకి ఆ క్యారెక్టరిస్టిక్స్ ఎలా ఉంటాయో ఇమేజ్ వి చూద్దాం. సో వీఆర్ ప్లేసింగ్ ఏ ఆబ్జెక్ట్ బిట్వీన్ పోల్ అండ్ ఫోకస్. ఓకే, sorry, we are placing your object here. Okay, this is the object and light rays are falling onto the mirror like this and ee light rays manaki back side extend chese oka light ray center of curvature ki meet avutundi, oka light ray manaki focus nunchi meet avutundi. ఈ లైట్ రే మళ్ళీ ప్యారలల్ గా మనకి రిఫ్లెక్ట్ అవుతుంది, రైట్? ఫోకస్ నుంచి వచ్చిన లైట్ రే మళ్ళీ ప్యారలల్ గా రిఫ్లెక్ట్ అవుతుంది. సో ఈ సెంటర్ ఆఫ్ కర్వేచర్ నుంచి వచ్చిన లైట్ రే ఇంకా ఈ ప్యారలల్ లైట్ రే రెండు ఒక పాయింట్ లో మీట్ అవుతున్నాయి, అక్కడ మనకి ఇమేజ్ అనేది ఫామ్ అవుతుంది. సో లెట్ us సీ వాట్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ దిస్ ఇమేజ్. ఫస్ట్ వన్, ఎరెక్టెడ్. ఎస్, ఇట్ ఈస్ ఎరెక్టెడ్, ఎందుకంటే సేమ్ ఉంది కాబట్టి అప్రైట్ ఉంది. నెక్స్ట్, ఇట్ ఈస్ డిమినిష్డ్. ఎస్, ఆబ్జెక్ట్ సైజ్ కన్నా ఇమేజ్ సైజ్ చిన్నగా ఉంది. సో ఇట్ ఈస్ డిమినిష్డ్. నెక్స్ట్, వర్చువల్ ఇమేజ్ ఫార్మ్డ్. ఎందుకు వర్చువల్ ఇమేజ్? బికాస్ మనం ఈ లైట్ రేస్ ని బ్యాక్ సైడ్ ఎక్స్టెండ్ చేసుకొని మనం ఈ ఇమేజ్ ని ఫార్మ్ చేసాం. సో అది వర్చువల్ ఇమేజ్. సో ఇట్ కెనాట్ బి సీన్ ఆన్ ది స్క్రీన్. నెక్స్ట్, మిర్రర్ ఫార్ములా. మిర్రర్ ఫార్ములా కోసం మనకి
త్రీ థింగ్స్ కావాలి, ఆబ్జెక్ట్ డిస్టెన్స్, ఇమేజ్ డిస్టెన్స్ అండ్ ఫోకల్ లెంగ్త్. ఆబ్జెక్ట్ డిస్టెన్స్ ఇస్ డినోటెడ్ బై యు, ఇమేజ్ డిస్టెన్స్ ఇస్ డినోటెడ్ బై వి అండ్ ఫోకల్ లెంగ్త్ ఇస్ డినోటెడ్ బై ఎఫ్. సో మిర్రర్ ఫార్ములా ఈక్వల్ టు 1/f ఈక్వల్ టు 1/v+1/u. ఓకే, సో ఆబ్జెక్ట్ డిస్టెన్స్ అంటే నేను ఇందాకే చెప్పాను కదా, దిస్ ఈజ్ ఆబ్జెక్ట్ ఓ, ఓ ఈజ్ ఆబ్జెక్ట్. సో ద డిస్టెన్స్ ఫ్రమ్ ఆబ్జెక్ట్ టు ది పోల్, దిస్ మిర్రర్ ఈస్ కాల్డ్ యాజ్ ఆబ్జెక్ట్ డిస్టెన్స్ యు. అండ్ ఇమేజ్, దిస్ ఈజ్ ఇమేజ్, హియర్ వి ఆర్ గెటింగ్ ది ఇమేజ్. సో ఫ్రమ్ దిస్ పాయింట్ టు పోల్ దాట్ డిస్టెన్స్ ఈస్ కాల్డ్ యాజ్ ఇమేజ్ డిస్టెన్స్. అండ్ ఫోకల్ లెంగ్త్ ఇస్ నథింగ్ బట్ ద డిస్టెన్స్ బిట్వీన్ పోల్ అండ్ ద ఫోకస్ ఈస్ కాల్డ్ ఫోకల్ లెంగ్త్. ఓకే, సో ఈ త్రీ మనకు కావాలి. మిర్రర్ ఫార్ములా ఇస్ ద 1/f = 1/v+1/u. నెక్స్ట్ సైన్ కన్వెన్షన్ ఫర్ స్పెరికల్ మిర్రర్స్. సో నౌ వి విల్ సీ ది సైన్ కన్వెన్షన్. సైన్ కన్వెన్షన్ ఫర్ ది పారామీటర్స్ రిలేటెడ్ టు ది మిర్రర్ ఈక్వేషన్. ఆల్ ది డిస్టెన్సెస్ షుడ్ బి మెజర్డ్ ఫ్రమ్ ది పోల్. ఎస్ right, we are measuring every distance from this pole only, right? Image distance indake manam discuss chesam, image distance ni, object distance ni, focal length ni, ivanni manam ekkada nunchi measure chesam, pole nunchi measure chesam, right? The common point was pole, right? The distances measured in the direction of incident light to be taken positive, and those measured in the direction of opposite to the incident light are to be taken negative. So ఏమంటున్నాడు ఇక్కడ, డిస్టెన్సెస్ ఏవైతే ఇన్సిడెంట్ లైట్ రే డైరెక్షన్ లో ఉన్నాయో అవన్నీ మనం పాజిటివ్ లో తీసుకోవాలి, అండ్ ఏవైతే మనకి ఆ ఇన్సిడెంట్ లైట్ రే కి ఆపోజిట్ డైరెక్షన్ లో ఉన్నాయో అవన్నీ మనం నెగటివ్ తీసుకోవాలి. ఓకే, నెక్స్ట్ హైట్ ఆఫ్ ది ఆబ్జెక్ట్ అండ్ హైట్ ఆఫ్ ది ఇమేజ్ ఆర్ పాజిటివ్ ఇఫ్ మెజర్డ్ అప్వర్డ్స్ ఫ్రమ్ ది యాక్సెస్ అండ్ నెగటివ్ ఇఫ్ మెజర్డ్ డౌన్వర్డ్స్ ఫ్రమ్ ది యాక్సెస్. సో హైట్ ఆఫ్ ది ఆబ్జెక్ట్ అయినా హైట్ ఆఫ్ ది ఇమేజ్ అయినా మనము ఇది యాక్సిస్ కదా, ప్రిన్సిపల్ యాక్సిస్. సో అప్వర్డ్స్ మెజర్ చేసినప్పుడు దాన్ని పాజిటివ్ తీసుకోవాలి, డౌన్వర్డ్స్ మెజర్ చేసినప్పుడు దాన్ని నెగటివ్ తీసుకోవాలి. ఓకే, అదే ఇక్కడ చెప్తున్నాడు. నెక్స్ట్ మ్యాగ్నిఫికేషన్ ఆఫ్ ది స్పెరికల్ మిర్రర్స్. సో మ్యాగ్నిఫికేషన్ అంటే ఏంటి, మనకి డెఫినెట్ గా సైజ్ అనేది చేంజ్ ఉంటుంది కదా, దాన్ని మ్యాగ్నిఫికేషన్ అంటాం. ఓకే, సో ద చేంజ్ ఇన్ సైజ్ ఆఫ్ ది ఇమేజ్, a magnification shows the change in size of the image, right? A magnification shows the change in length of the image. Yes, so length change ni manaku cheppeda magnification. So magnification ki manaku formula enti ante, image distance by object distance. So magnification is the relation between object distance and image distance. Okay, magnification ni manam m tho డినోట్ చేస్తున్నాం. సో మ్యాగ్నిఫికేషన్ ఈక్వల్ టు ఇమేజ్ డిస్టెన్స్ వి బై ఆబ్జెక్ట్ డిస్టెన్స్ ఆర్ హైట్ ఆఫ్ ఇమేజ్ హెచ్ ఐ బై హైట్ ఆఫ్ ఆబ్జెక్ట్ హెచ్ నాట్. ఓకే, సో మ్యాగ్నిఫికేషన్ ఇస్ నథింగ్ బట్ ఇమేజ్ డిస్టెన్స్ బై ఆబ్జెక్ట్ డిస్టెన్స్. నెక్స్ట్ ఇక్కడ మనకు చూడండి డైరెక్షన్ ఆఫ్ లైట్. సో దిస్ ఈస్ ఇన్సిడెంట్ లైట్ డైరెక్షన్. సో దీని ఆపోజిట్ లో ఏవైతే ఉన్నాయో వాటిని అన్నింటినీ నెగటివ్ తీసుకోవాలి, దీని డైరెక్షన్ లో ఏవైతే ఉన్నాయో పాజిటివ్ తీసుకోవాలి. ఓకే, అండ్ నెక్స్ట్ ఏం నేర్చుకున్నాం, హైట్. హైట్ మనకి పైన తీసుకున్నప్పుడు పాజిటివ్ ఉండాలి, కింద తీసుకున్నప్పుడు నెగటివ్ ఉండాలి, రైట్? అది ఇమేజ్ అయినా కావచ్చు, ఆబ్జెక్ట్ అయినా కావచ్చు. సో దిస్ ఈస్ వాట్ వీ హావ్ లెర్న్ ఫ్రమ్ హియర్. ఓకే, నెక్స్ట్ యూజెస్ ఆఫ్ కాన్కేవ్ మిర్రర్. డెంటిస్ట్ యూజెస్ దిస్ మిర్రర్ టు చెక్ ది టీత్, బికాస్ కాన్కేవ్ మిర్రర్ లో చాలా క్లియర్ వ్యూ అనేది మనకు వస్తుంది, రైట్? సో దట్ ఈస్ ద రీజన్ వీఆర్ యూజింగ్ టు ఎగ్జామిన్ ద టీత్. సో మనకి ఆ టీత్ అనేవి లార్జర్ వ్యూ వస్తుంది, మనకి పెద్దగా క్లియర్ గా కనిపిస్తుంది డెంటిస్ట్ కి, కాబట్టి మనము కాన్కేవ్ మిర్రర్స్ ని యూజ్ చేస్తున్నాము. అండ్ ఇన్ మైక్రోస్కోప్స్, మైక్రోస్కోప్ లో ఏముంటుంది, మనము ఒక చిన్న కంటికి కనిపించని వాటిని చూడడానికి యూజ్ చేస్తాం. కాబట్టి ఈ కాన్కేవ్ మిర్రర్ యూజ్ చేస్తే లైట్ రేస్ అన్నిటినీ అది కలెక్ట్ చేసి మైక్రోస్కోప్ లో మనం చూడడానికి హెల్ప్ చేస్తుంది. నెక్స్ట్ ఇన్ సెక్యూరిటీ సిస్టమ్స్, ఇన్ ది ప్రిపరేషన్ ఆఫ్ సోలార్ కుక్కర్.
Okay, these are the uses of concave mirror. Next, uses of convex mirror. So these mirrors are used as rear view mirrors in vehicles because a convex mirror anevi manaki wide view ni istayi. Okay, because these convex mirrors gives us wide range of view. Anduke manam ee mirrors ni side mirrors laga kuda use chestam. Right, cars lo, scooters lo, ala side mirrors laga use chestam. Okay, so that drivers can see the back side road. Okay, venakala evaru ostunnaro wide view raadaniki manaku ee mirrors anevi use avutayi. Next, at junctions of roads. So ee junctions lo em avutundi, manamu four roads ni observe cheyali kabatti మనం అక్కడ కూడా ఈ మిర్రర్స్ ని యూస్ చేస్తాం, ఎందుకంటే వైడ్ రేంజ్ వస్తుంది కాబట్టి. ఇన్ షాపింగ్ మాల్స్, షాపింగ్ మాల్స్ లో కూడా మనం వీటిని యూస్ చేస్తాం. ఎట్ కర్వ్డ్ రోడ్స్, సో కర్వ్డ్ రోడ్స్ ఉన్న దగ్గర కూడా మనము యూస్ చేస్తాం, సో దట్ నో యాక్సిడెంట్స్ హ్యాపెన్స్. ఓకే, నెక్స్ట్ వాట్ వుడ్ హ్యాపెన్ ఇఫ్ ది కాన్కేవ్ మిర్రర్స్ వెరెంట్ డిస్కవర్డ్. ఇఫ్ కాన్కేవ్ మిర్రర్స్ వెరెంట్ డిస్కవర్డ్, ద డెంటిస్ట్ కెనాట్ చెక్ ది టీత్, ద సోలార్ కుక్కర్ కెనాట్ బి in use and the car headlights would be different. Yes, car headlights lo kuda manamu ee concave mirrors ni use chestunnam. Okay, side mirrors ki convex mirrors and headlights ki concave mirrors. Okay, next we will see what is the difference between real image and virtual image. First is, it is inverted image. రియల్ ఇమేజ్ అనేది ఇన్వర్టెడ్ ఉంటుంది, అంటే ఇట్ విల్ బి అప్సైడ్ డౌన్. ఓకే, వర్చువల్ ఇమేజ్ అనేది ఎరెక్టెడ్ ఇమేజ్, అంటే ఇట్ విల్ బి అప్రైట్ ఆఫ్ దట్ ఆబ్జెక్ట్, అంటే అది ఉల్టా ఉండదు. ఆబ్జెక్ట్ ఎలా ఉంటే ఇమేజ్ కూడా అదే విధంగా ఉంటుంది. కానీ రియల్ ఇమేజ్ లో ఏమవుతుంది, ఆబ్జెక్ట్ ఒక్కలాగా ఉంటే ఇమేజ్ అనేది దాని ఉల్టా ఇమేజ్ ఫామ్ అవుతుంది. ఓకే, నెక్స్ట్ పాయింట్, ఇట్ క్యాన్ బి కాట్ ఆన్ ది స్క్రీన్, ఇట్ కెనాట్ బి కాట్ ఆన్ ది స్క్రీన్. సో ఈ రియల్ ఇమేజ్ అనేది మనకి స్క్రీన్ మీద చూడగలుగుతాం, కానీ వర్చువల్ ఇమేజ్ అనేది మనం చూడలేం. ఓకే, నెక్స్ట్, ఇట్ క్యాన్ బి ఫార్మ్డ్ బై యూజింగ్ కాన్కేవ్ మిర్రర్స్ బట్ నాట్ విత్ కాన్వెక్స్ మిర్రర్స్. సో ఈ రియల్ ఇమేజ్ అనేది మనకి దేన్ని యూజ్ చేసి ఫార్మ్ చేసుకోవచ్చు, కాన్కేవ్ మిర్రర్స్ ఓన్లీ. ఓకే, కాన్వెక్స్ మిర్రర్స్ తో మనం ఈ ఇమేజ్ ని ఫార్మ్ చేయలేం, బికాస్ కాన్వెక్స్ మిర్రర్ లో మనం బ్యాక్ సైడ్ ఎక్స్టెండ్ చేస్తేనే మనకి ఇమేజ్ అనేది వస్తుంది. ఆ బ్యాక్ సైడ్ ఎక్స్టెండ్ చేసిన లైన్స్ వల్ల వచ్చే ఇమేజ్ ఏమవుతుంది, మనకి వర్చువల్ ఇమేజ్ అవుతుంది. ఓకే, నెక్స్ట్, ఇట్ క్యాన్ బి ఫార్మ్డ్ బై బోత్ కాన్కేవ్ అండ్ కాన్వెక్స్ మిర్రర్స్. వర్చువల్ ఇమేజ్ మనకి రెండు మిర్రర్స్ యూజ్ చేసుకొని కూడా ఫార్మ్ చేసుకోవచ్చు, బట్ రియల్ ఇమేజ్ అనేది మనకు ఓన్లీ కాన్కేవ్ మిర్రర్స్ తోనే ఫార్మ్ అవుతుంది. ఓకే, నెక్స్ట్, ఇట్ ఈస్ ఫార్మ్డ్ బై ది రిఫ్లెక్టింగ్ రేస్. ఎస్, కాన్కేవ్ మిర్రర్ లో డైరెక్ట్ మనకి రిఫ్లెక్టింగ్ రేస్ తోనే ఈ రియల్ ఇమేజ్ అనేది ఫామ్ అవుతుంది. కానీ ఈ వర్చువల్ ఇమేజ్ ఎలా ఫామ్ అవుతుంది, మనకి రిఫ్లెక్టింగ్ రేస్ ని బ్యాక్ సైడ్ ఎక్స్టెండ్ చేసినప్పుడు అవి ఒక పాయింట్ లో మీట్ అయితేనే మనకి ఈ వర్చువల్ ఇమేజ్ ఫామ్ అవుతుంది. సో ఇట్ ఈస్ ఇట్ క్యాన్ బి ఫార్మ్డ్ ఎక్స్టెండింగ్ లైన్స్ ఆఫ్ రిఫ్లెక్టింగ్ రేస్. రైట్, సో దీస్ ఆర్ ది బేసిక్ డిఫరెన్సెస్ బిట్వీన్ రియల్ ఇమేజ్ అండ్ వర్చువల్ ఇమేజ్. నౌ లెట్ అస్ సీ ఎ సింపుల్ ప్రాబ్లమ్ టు ఫైండ్ ది ఫోకల్ లెంత్ ఆఫ్ ది మిర్రర్. సో మనకి ఈ ప్రాబ్లమ్ లో ఏమి ఇచ్చాడంటే, అన్ ఆబ్జెక్ట్ ఈస్ ప్లేస్డ్ ఎట్ 12 సెంటీమీటర్ డిస్టెన్స్ ఫ్రమ్ ది పోల్ ఆఫ్ కాన్కేవ్ మిర్రర్ అండ్ ది ఇమేజ్ ఫార్మ్డ్ ఎట్ 4 సెంటీమీటర్స్ ఫ్రమ్ ది పోల్. ఫైండ్ ది ఫోకల్ లెంత్ ఆఫ్ ది మిర్రర్. సో ఇక్కడ మనకి ఏమేమి ఇచ్చాడు, ఫస్ట్ గివెన్ డేటా రాసుకోవాలి. సో ఇక్కడ మనకి ఏమి ఇచ్చాడు, ఆబ్జెక్ట్ డిస్టెన్స్ ఇచ్చాడు 12 సెంటీమీటర్స్ ఫ్రమ్ ది పోల్, సో u equal to 12 centimeters. Next time ichadu, the image is formed at 4 centimeters from the pole, so image distance enta 4 centimeters. Next time annadu focal length ni find cheyamannadu, so f manam find cheyali. So mirror formula, we will use mirror formula, 1 by f equal to 1 by v plus 1 by u. So v manaku ent ichadu, 4 minus 4 plus object distance minus 2. సో ఎల్సిఎం తీస్తే మనకి ఏమొస్తుంది, డినామినేటర్ లో 12 అండ్ న్యూమరేటర్ లో -3 -1, సో -4/12 అండ్ వి విల్ గెట్ ఫైనల్లీ యాస్ -1/3 అండ్ 1/f ఈక్వల్ టు -1/3. ఫోకల్ లెంత్ ఆఫ్ ది మిర్రర్ f ఈక్వల్ టు -3. సో ఫోకల్ లెంత్ ఎంత వచ్చింది మనకి -3.
సో ఇలా మనము ఫోకల్ లెంగ్త్ ని ఫైండ్ చేసుకోవచ్చు. ఒకవేళ మనకు ఫోకల్ లెంగ్త్ నుంచి ఇమేజ్ డిస్టెన్స్ ఫైండ్ చేయమని అలా కూడా అడగొచ్చు. సో యూ హ్యావ్ టు డ్రా ఏ రే డయాగ్రామ్ లైక్ దిస్. యూ హ్యావ్ టు లొకేట్ ది ఆబ్జెక్ట్ అండ్ ఇమేజ్ అండ్ యూ హ్యావ్ టు లొకేట్ ది డిస్టెన్సెస్ అండ్ ఫ్రమ్ పోల్ ఓన్లీ యూ హ్యావ్ టు లొకేట్ దీస్ డిస్టెన్సెస్. ఓకే, సో దిస్ ఈస్ ఆల్ అబౌట్ దిస్ రిఫ్లెక్షన్ చాప్టర్. లెట్ అస్ మీట్ ఇన్ అనదర్ సెషన్. అండ్ ఇఫ్ యూ లైక్ దిస్ ఫిజిక్స్ సిరీస్ లెట్ మీ నో ఇన్ ది కమెంట్ సెక్షన్ అండ్ వీ విల్ గెట్ బ్యాక్ టు యూ విత్ అనదర్ బ్యూటిఫుల్ అండ్ వండర్ఫుల్ సెషన్. ప్లీజ్ సబ్స్క్రైబ్ టు మ్యాథ్ ఫెసిలిటేటర్.